일할 때의 보수는 다 받으시죠? 예, 그럼 행사를 얼마나 많이 해요? 일을 하고. 예. 행사는. 근데 또 그런 게 사정하는 사람들이 너무 많아. 예? 사정을 한단 말이야. 내가 지금 가서 공연했어. 예. 아, 미처 준비를 못했는데 가시면 보내드릴게요. 예. 거의 안 줘. 그러면 그냥 오늘은 의문 공연했다. 우리가 막 군용 트럭을 타고 막 먼지를 막 뒤집어 쓰고 그래도 막 전방에 막 뭐 그렇게 의문 공연도 가고 그랬잖아요. 예. 그러니까 오늘 그냥 가서 좋은 일 한번 했다. 다음을 보는 거죠. 이 사람이 지금 없는 거지. 지금 없을 뿐이지 계속 없진 않을 거 아니에요. 예. 이렇게 열악하게 되면은 그걸 못 본 척하면 안 되잖아요. 어디서는 이런 것도 있어요. 오시면 바로 드리겠습니다. 오! 그게 그때 이제 이용식 씨가 소개한 거야. 네. 가니까 진짜 이게 10,000원짜리로 이렇게 주먹에. 근데 그러면서 여기 돈이 있는데 지금 드릴까요 그러는 거야. 나 무대로 올라가야 되는데. 아니 일단 내가 내려오면 주세요니까 그렇다면서 여기다 고주머니에다 이렇게 넣고 여기 있어. 있는데 이제 네 여러분 안녕하십니까. 그리고 사회를 보는데 이 사람이 저 문 쪽으로 나가는 거야. 그래서 내가 그래서 다음 저 출연하실 분은 근데 이 마이크줄이 안 가잖아. 그러다가 이걸 놓고 지금 행사 안 하고 그거 잡으러 가? 그럴 수는 없죠. 그래서 네 그래서 다음 분 나오시고 뭐 하다가 그 사람이 얼른 가버렸어. 어머. 그런데 고마운 거는 야 나 진짜 감격했어. 이용식 씨가 그걸 갚아주는 거야. 내가 그래서 그걸 어떻게 받아? 근데 내가 이건 내 책임이라 그러면서 정말 좋은 분이야. 근데 이게 사실입니까? 의원님? 행사비로 장작을 받았다. 난 이거 본 사람이 있다고 들었어요. 장작이요? 예. 네, 행사비로. 그건 이제 가짜 뉴스. 들고 오셨다고. 그건 가짜 뉴스. 가짜 뉴스입니까? 뉴스고 아니, 공항에서 장작 들고 온 장작을. 걸 장작이 아니고 예. 네. 팔공산 거기 축제에 갔더니 네. 이렇게 옷당나무라는 게 있어. 나무. 온나무인데 이거 닭 닭백숙 연계백숙 같은 거 할 때 그걸 넣어서 네. 이렇게 하면 감기가 안 걸리고 예. 그냥 건강해진다는 거예요. 그게. 네. 예. 그런데 거기서 행사장에 갔더니 그거를 이제 주셨는데 행사비를? 몇 가마를 준 거야. 어머. 행사비 대신에요. 예. 그 약이라고. 예. 예. 그래서 몇 가마를 내가 싣고 다니다가 이제 그걸 닭만 먹어 매일? 아니 그러니까 어떻게 옷딱만 그리고 보고 쓰고 아, 이거 웃으면 안 되는데. 죄송합니다. 온나무를 갖다가 집에다 두면 괜히 애들 죄송합니다. 옷이나 오르면 어떡해. 그래서 이제 그래서 트렁크에다 차에다 싣고 다니다가 예. 그걸 이제 누가 잘못 알고 아유 저기 어디서 장작을 받아갖고 저렇게 장작을 싣고 다니다가 동료를 주는구나. 나무를 받긴 받으셨네요. 그렇죠. 아니 그러면은 돈 대신에 현물로 받으실 때가 있으세요? 많이 받았죠. 뭐뭐 받으셨어요? 옛날에는 어디 가서 저기 행사하고서 포도를 받아갖고 왔어. 포도 행사 가셨구나. 포도 축제하는 데서. 예. 그냥 그냥 차로 앉아야. 근데 아파트에다 갖다 놓고 전화 몇 군데 하니까 금방 다 없어져. 또 나눠주시는구나. 그걸 어떻게 할 거예요? 그걸 냉장고로 그럼 열 대 사? 그래서 다 먹을 순 없잖아. 그래요, 맞아. 그 금방 또. 그거를 만약에 그분들이 팔아갖고 나한테 현찰을 주려고 그러면 그거를 도시로 팔러 댕겨야 되잖아요. 예. 어? 그거 팔러 댕기다가 만약에 교통사고 나봐. 가다가 또 차가 엎어져가지고 다 쏟아져 봐. 어떻게? 그렇다고 대신 가져오시면 어떡해요? 대신 그거라도 주는 것도 아니고. 그거라도 주니까 그리고 그걸 갖고 오면 바로 나눠 먹을 수가 있고 바로 선심을 쓸 수가 있는데 그리고 돈 몇 푼 주는 것보다 그거 주는 게 훨씬 사람이 좋아 보이는 거야. 어허. 혹시 생물도 받으신 적이 있으세요? 생물? 뭐 갈치라든지. 아니 뭐 오징어 이런 거, 면축 이런 거. 그런 것도 많이 받았죠. 오징어도요? 뭐 어디 다니면서 그러니까 종류를 가리지 않고 뭐든지 가져오면 먹을 수 있는 거잖아. 예. 돈이 되는 거잖아. 예. 그리고 또 그런 걸 가져와서 나눠주면 고마워하고. 아니 돈이 되는 게 중요한 게 아니라 돈을 받으셔야 그렇죠. 행사비인데. 내일 날이 밝으면 우리는 또 일할 수가 있어요. 어디든지 몸만 가면 안녕하세요 여러분 엄영수입니다. 그러면 작업이 다 돼. 그러니까 그거는 그렇게 뭐 억울하게 생각하지 않아요. 이게 선생님 도와주세요, 선생님. 야, 이게 어허.